안녕하세요. 한담영감입니다. 오늘은 귀촌 한담을 구독하시는 구독자께서 벽난로형 로켓 스토브인 로켓 매스히터에 대해 좀 더 자세한 설명이 필요하다고 하셔서 간단하게나마 추가 자료를 올리려고 합니다. 사실 한담영감이 로켓 스토브나 로켓 매스히터에 대해 갖고 있는 지식은 인터넷에서 섭취한 노숙자 수준입니다. 언감생심 누군가에게 로켓 스토브에 대한 지식을 가르칠 수 있는 수준은 전혀 아닙니다. 다만 시골에 내려와 먼저 시작해 보았다는 것, 그리고 자리를 옮기기 위해 두세 번 정도 만들어 보았다는 것, 그랬는데 그 효율이 참으로 좋아서 유튜브에 올렸다는 것, 이것이 전부입니다. 그러니 다른 분들이 만드는 로켓 매스히터에 대해서는 달리 드릴 말씀이 없고 할 수준도 못 되고, 내가 만들어서 구들 침대를 포함한 방 3개를 난방하며 잘 사용하고 있는 귀촌 한담식 로켓 매스히터에 대해서만 말씀드리도록 하겠습니다. 우선 로켓 스토브와 로켓 매스히터의 개념 차이를 짚어본다면, 로켓 스토브는 이 부분을 주로 사용하는 그야말로 난로 역할이 주 임무죠. 그래서 많은 분들이 이 부분만 따로 가스통으로 만든다거나 이동할 수 있는 난로로 만들기도 합니다. 그러나 로켓 매스히터는 이 부분부터 외부로 나가는 굴뚝 직전까지의 연도를 보다 길게 늘려서 모든 열을 실내에서 이용하여 그 외의 기능까지 활용하는 것이라고 이해하고 있습니다. 그러니까 로켓 매스히터는 난로처럼 이동할 수 있는 것이 아니고 내가 만들어 사용하는 방식처럼 벽난로형 로켓 스토브라고 표현할 수 있겠습니다. 귀촌한 다음의 로켓 스토브를 옆에서 본 단면도입니다. 로켓 스토브의 규격이나 기본적인 정보는 모두 잘 알고 계실 테니 연도보다 약간 깊게 파인 개자리만 신경 쓰시면 되겠습니다. 역풍을 막아주는 역할을 한다니 만드는 것이 좋겠죠. 그리고 개자리 옆에는 청소를 할 수 있는 청소구를 만들어 두는 것이 좋습니다. 2년 정도 사용한 로켓 스토브를 뜯어보니 개자리에 제법 재가 쌓여 있더라고요. 거실인 이곳에 로켓 스토브가 설치되어 있고 시골집 거실치고 그리 좋은 편은 아닌데도 이 녀석 덕분에 꽤 따뜻하게 지냅니다. 거실은 가로 3.2m, 세로 5m 정도의 크기입니다. 오른쪽의 벽을 뚫고 침실인 안방으로 열기가 들어갑니다. 로켓 스토브 뒤에 보이는 왼쪽 방이 작업실, 오른쪽 방이 안방입니다. 시골집의 로켓 매스히터를 위에서 내려다본 전체 구성은 이렇습니다. 거실의 벽을 뚫고 벽 두께보다 조금 긴 연통을 삽입해서 안방으로 내민 후 벽과 연통 사이에 황토구로 단열 겸 고정을 확실히 합니다. 그리고는 안방의 구들 침대로 연결해서 구들 자체로 연도를 만드는 겁니다. 침실은 가로 3.2m, 세로 4m 정도입니다. 거실의 로켓 스토브로부터 유입되는 열기를 이용해서 구들 침대를 설치했는데요. 구들 침대는 가로 1m, 세로 2m의 크기입니다. 둘이 앉아 맞고를 치거나 팔뚝맞기 미나투 치기에 딱 알맞은 크기입니다. 나이롱뻥도 있죠. 근데 나이롱뻥은 세 사람이 쳐야 하기 때문에 곤란합니다. 세 사람이 둘러앉기는 힘듭니다. 하지만 나란히 앉아 TV를 본다면 궁뎅이 뜨끈뜨끈하게 짖으며 4명까지도 충분히 앉을 수 있습니다. 제일 아랫목에 앉은 사람은 분명히 고문을 받는 기분이겠지만요. 폭을 1m로 한 이유는 벽에서 방문까지의 여유가 1m 밖에 없었기 때문입니다. 방 폭에 여유가 있다면 1m 40 정도로 만들면 싱글 매트리스 크기라서 여유가 있을 것 같습니다. 구들장은 가로 세로 50cm여서 내 경우에 8장이 들었습니다. 우리의 로켓 매스히터를 보고 만든 옆 동네 동생은 10장을 깔았던데 내 느낌으로는 8장이 알맞는 것 같습니다. 구들 한 장에는 8,000원에서 만원 사이였던 것 같습니다. 구두를 이용하기 전에는 이렇게 20cm 직경의 스파이럴 관을 이용하여 두 줄로 깔고 황토를 덮었습니다만 열 효율이 별로 안 좋더라고요. 연통이 지나가는 부분만 따끈하고 나머지 황토 부분은 온기만 느낄 정도였습니다.
궁리하다가 연통을 빼버리고 아예 구들장으로 연도를 만들어 보니 효율이 아주 좋습니다. 이불을 덮어놓으면 뜨거 소리가 절로 나옵니다. 그야말로 절절 끓습니다. 아마도 이 구들 침대에 흥미를 가진 분들이 꽤 계실 겁니다. 옆에서 보면 이런 구조이고 위에서 보면 이런 구조입니다. 위에서 보는 연도의 흐름은 이렇습니다. 그림의 빗금친 부분이 구두를 받치는 블럭들이고요. 연도의 높이는 작업 편의상 블럭 한 장 높이를 기준으로 했습니다. 1번의 연도는 거실에서 직접 열기가 들어오는 방향이라 입구를 조금 좁혔고요. 상대적으로 2번은 1번보다 입구를 넓게 만들었습니다. 그래야 고루 따뜻할 것 같아서요. 코너를 돌아 나가는 부분엔 연기의 흐름이 원활하도록 황토로 곡선 처리했습니다. 바닥은 황토와 펄라이트 짚을 잘게 잘라 섞어 단단하게 다졌습니다. 구들 침대의 전체 높이는 우리가 사용하는 침대와 맞췄습니다. 각자 사용하는 침대와 맞추는 것이 편하리라 여겨집니다. 맨 위에 구들장을 놓을 때 가로 세로를 맞추고 수평 맞추는 일이 꽤 까다롭습니다. 빈 틈새를 황토나 몰탈 등으로 잘 메꾸셔야 합니다. 구두를 놓지 않고 연통을 이용했던 이유가 이런 까다로운 일이 예상되었었는데 막상 구들 침대를 만들어 보니까 100번 잘했다는 생각입니다. 구들 침대 강추합니다. 나도 만들기 전에는 이별나게 구들까지 하며 코웃음 쳤었는데 막상 만들어 놓고 보니 나는 물론이고 금순이가 너무 좋아합니다. 심심하면 가끔 낮에 구들장 위에 무를 썰어 말리더군요. 건조기보다 효과가 좋다나요? 생무를 썰어서 아침부터 말리면 오후에는 이렇게 꼬득꼬득해집니다. 내 작업실입니다. 크기는 가로 2.5m, 세로 3.2m 가량인데 책상이 거의 차지하고 있죠. 방은 작지만 위풍이 세서 거실의 구들 침대에서 연통을 이어 뽑아서 난방을 합니다. 거실을 데우고 구들까지 데우고 그리고 작업실로 나온 열기도 제법 따뜻해서 그럭저럭 효과를 보고 있습니다. 거실이나 구들처럼 뜨끈뜨끈한 느낌은 아닙니다만 책상 아래 길게 뻗은 연통에서 올라오는 따뜻한 온기 덕분에 가디건 하나 걸치고 책상에 앉으면 추위를 느끼지 않습니다. 이렇게 스토브 한 대로 거실, 안방, 작업실 세 군데를 난방하고 있는데 만족스러운 편입니다. 보일러도 바닥에 깔려 있지만 한겨울 아주 추울 때만 약하게 켜놓고 평소에는 더운 물 사용할 때만 잠깐 사용합니다. 장작은 자기 전까지만 떼는데 구들 침대는 아침까지 따끈따끈합니다. 시골집은 워낙 허술해서 창문 샤시들이 모두 단창으로 되어 있어서 바람이 숭숭 들어옵니다. 이런 상황에서도 로켓 스토브를 떼면 실내가 따뜻합니다. 하지만 로켓 스토브를 아무리 잘 만들어도 연통을 잘 만들지 않으면 성능이 만족스럽지 않습니다. 마지막 연통 작업을 할 때 본체 만들 때만큼 정성을 기울이셔야 합니다. 보신 분들이 계시겠지만 굴뚝은 이렇게 생겼습니다. 이미 실내에서 거실과 안방과 작은 방을 두루 데우고 나왔는데도 불구하고 바깥까지 굴뚝에서 따스한 온기가 느껴집니다. 그래서 한담 영감은 또 한 번 이 열기를 이용할 좋은 생각이 떠올랐습니다. 날씨가 점점 차가워지며 마당에서 살던 우리 집 고양이 방울이가 문만 열면 쏜살같이 안으로 뛰어 들어오려고 합니다. 어렸을 때야 안에서 키웠지만 이젠 쥐도 잡고 꿩도 잡고 온갖 놈들을 다 잡아 물고 들어오는 통에 아침마다 금순이의 비명소리가 으악 깍 꽥 하고 들립니다. 쥐나 새의 깃털들이 휘날릴수록 금순이의 비명소리가 점점 커집니다. 실내에서 키울 수가 없습니다. 그래서 잘됐다 싶어 굴뚝 곁에 월동용 집을 지어주려고 판자를 하나 냈더니 요 녀석 눈치도 빠르게 자기 집인 줄 알고 냉큼 올라앉는군요. 마당에 굴러다니는 벽돌 몇 장 쌓고 싱크대 뜯어낸 찬장 뚜껑으로 지붕 만들고 올라다니기 좋으라고 통나무 계단도 만들어줬습니다.
앞부분까지 막아줄까 하다가 환기를 위해 그냥 두기로 했습니다. 아주 한겨울엔 비닐로 막아주면 되겠죠. 오늘의 메모입니다. 1. 벽난로형 로켓 메시터는 성능도 좋고 시골집의 레트로풍 인테리어로도 좋다. 여유로운 시골밤의 불명에 취해보자. 2. 본체도 중요하지만 연통 역시 중요하다. 연통 둘레를 확실히 보온하고 높이는 용마루보다 높게 올리자. 3. 구들 침대에서는 나이롱봉을 쳐서는 안 된다. 미나투나 맞고만 치자. 그리고 혹시 미운 놈이 놀러 오면 제일 아랫목에 앉히자. 이유는 나도 모른다. 오늘은 여기까지입니다. 구독과 좋아요 부탁드립니다.